여러분들이 평생 고생만 하는 목회를 하려고 그러면 그냥 사세요. 皆さんが一生涯しんどい経験だけする牧会者になりたかったら今のままでいいでしょう。 그러나 저와 같이 그냥 성령이 도우시고 성령 말씀하신 대로 인도하면서 그렇게 복된 목회를 하고 싶으면 성령의 불을 받을 때까지 한번 기도하셔야 돼요. でも語っている私のように聖霊様が常に共にいてくださり語ってくださり導いてくださる幸せな牧会が望ましかったら皆さんも祈り求め 이번에 てくだ 일본 さい。 돌아가시면 꼭 그런 시간을 가지세요. 今度このセミナー終わってその日本に戻っていらしたら必ずそういう求める時間を持っていってください。 아예 죽을 생각하고 기도하세요. 死ぬ覚悟を持って祈り続けてくだ 자꾸 さい。 살 생각하니까 이런 생각 저런 생각 딴 생각하죠. むしろ反対に生きたいと思って余計な考えばっかりしてはいけませ 아예 ん。 죽을 생각하면 다른 생각할 거 없어요. 反対に死ぬ覚悟を持って祈っていたら 다 余計な 내려놓으세요. 思いは全部下ろしてお 다 いていい 포기하세요. のです。諦めていいのです。 전화도 다 꺼버리시고 電話の電源も切ってみてください。 완전히 그냥 아예 죽었다 생각하고 기도하세요. 祈るときは死んだものであると思って祈りに集中してください。 저는 일본 사람들의 국민성이 제일 강하다고 생각하거든요. 私は個人的に日本人の皆さんの国民性が世界で一番強いと思います。 그래서 제가 볼 때는 일본 목사님들이 성령의 불을 받으면 아마 전 세계를 움직이는 목사님들 될 것 같아요. で私確信しているのは日本の先生方が聖霊充満になると世界を揺り動かすそういう先生になると思います。 그런데 왜 그런 사람이 한 사람도 안 나와요? なのにどうしてそういう先生が出てこないんでしょうか。 목숨 걸고 성령의 불을 받을 때까지 기도하는 사람이 없어서 그래요. 命がけで聖霊が下られる時まで祈っている先生がいないからです。 아니 그걸 왜 못해요? どうしてそれができないんですか。 그걸 왜 못하죠? どうしてそれをしないんですか。 저는 아주 그냥 젊었을 때 그런 시간을 많이 가졌어요. 私は幼い時からそういう時間をたくさん持ちました。 응답 받을 때까지 금식하며 기도하는 거. 答えられる時まで断食しながら祈ったんです。 그런데 주님이 정말 말씀하시는 거예요. そしたら神様は本当に語ってくださったんです。 정말 성령이 임하시는 거예요. 聖霊様が本当に望まれたんです。 그래서 그냥 기쁨이 넘쳐가지고 그냥 돌아가게 되죠. それで喜びに満ち溢れて家に帰ることになりま 그런 した。 체험을 여러 번 했어요. そのような体験を繰り返してきました。 특별히 문제가 생길 때마다 돌파하는 방법이 바로 그거예요. ことに問題が生じた時、それをブレイクスルー突破できるそのためには祈りを持ってそうしたんです。 응답 받으면 해결돼요. 答えられたら問題も解決されます。 성령이 말씀하시면 그냥 해결되는 거예요. 聖霊様が語ってくださったら問題は解決するんです。 언제든지 해결됐어요. いつでも常にそのように 그러니까 解 내가 決し 믿을 ま 수 した。 있죠. です。私は信じることが 왜 できるんです。 응답 받으면 갔다 다 됐다. 答えられたらいや全てが成し遂げられた。 왜 언제나 됐으니까. なぜならいつもそうなったからです。 여러분 목회를 그렇게 할 수 없어요? 皆さんもそのように牧会していこうではありませんか。 저는 목사 된 지 얼마 되지도 않았는데 사람들이 막 찾아왔어요. 私は牧師になって間もない時だったんだけど人々が訪ねてきました。 제가 모르는 사람들이에요. 私が知らない人ですね。 그래서 왜 왔느냐 물어봤어요. どうして来たんですか聞いてみたんです。 그랬더니 서울의 그 한강 남쪽에 신도시가 생긴대요. そしたらそのソウルの한강の南側に新都市が生じると言いました。 거기가 전국에서 지금은 제일 아주 금싸라기 땅, 아주 비싼 今 땅. はその韓国の中で一番高い土地の値段が高い地になりました。 그런데 그 도시 건설하기 전에 먼저 땅을 사서 예배당을 지어주겠다는 거예요. それでその都市が開発する前にその土地を買って礼拝堂を建ててあげますよと言ったんです。 제가 모르는 사람들이에요. 私は知らない人です。 얼마나 놀라운 일이에요. どれほど驚くことでしょう。 그런데 제가 그때 그걸 할 수 있는 형편이 아니었어요. でも私は当時それができる都合ではありませんでした。 그런 기회가 3번이나 있었어요.
そういう機会が3回もありました。 하나님은 모든 걸 다 준비해 놓고 계시는 거. 神様はすべてを前もって備えていってくださるお方です。 그리고 사람들을 저한테 보내주시는 거예요. 딱 それから私をその人々をやって私に来てくださったんです。 모든 걸 다 준비해 놓으신 주님께서 저를 그렇게 말씀하셨는. すべてのことを用意しておいた主が私に語ってくださったん 여러분 です。 그렇게 목회하면 얼마나 쉬워요. 皆さんそのように牧会していったらどれほど楽しいでしょうか。 제가 신학교 가서 개척교회를 시작했어요. 進学校に行って開拓教会を始めました。 열 몇 명밖에 안 돼요. 十数人しかいない信徒でした。 그런데 이분들이 저한테 사례비를 주는데 큰 교회 목사님만큼 사례비를 줘요. ところがその十数人の信徒の教会が私に大きな教会の牧師先生のように謝礼をくださったんです。 저는 개척 시작할 때 사례비 받을 생각도 안 했어요. 私は開拓し始めた時謝礼とかは期待もしなかったんです。 그런데 주님은 그냥 그렇게 풍성하게 해주시는 거예요. でも主はそれぐらい豊かに与えてくださったんです。 저를 위해서 필요한 걸 다 공급해 주는 분이 또 있었어요. また私のために必要なものをすべて与えてくださる方が一人いました。 저를 위해서 그냥 목숨 걸고 기도해 주는 집사님들도 있었고. また私のために命がけで祈ってくださる主治さんもいました。 그러니까 3개월 만에 100명이 넘어가는 거. そしているうちに3ヶ月で開拓教会が100人超えました。 몇 달 지나가니까 170명, 180명 이렇게. また数ヶ月経ったら170人、180人になってきま세 した。 번이나 이사를 했어요. 開拓 1년 しな 안에. がら1年の間に3回も引っ越しした。 학생들이 한 50명 되고 その生徒たちがまた50人近く。 신학생이 新学生が 그렇게 놀라운 일이 일어나는 거예요. そのような驚くことが起こりました。 성령 받은 전도사기 때문에 그래요. なぜなら聖霊を体験した伝道師の新学生だったからです。 주님을 만난 사람이기 때문에 그래요. 主に出会った人だからです。 주님이 책임지시는 거예요. 主が責任を取ってくださいます。 여러분들이 이번에 꼭 주님을 만나기 바랍니다. 皆さんこの度必ず主に出会っていってください。 그래서 일본으로 돌아가기 전에 여러분들이 막 주님 만난 간증을 할 수 있기 바랍니다. それで日本に戻っていらっしゃる前に皆さんがここでセミナーを通して主に出会った証をお互いに知ってみてくだ 제가 さい。 미국에 가서도 이제 목사님 부부를 이렇게 놓고 그렇게 이제 월화수 사흘 동안 이제 먹고 자면서 완전히 이제 같이 있으면서 세미나 했어요. あるいは私はアメリカに行って牧師と牧師夫人対象に3日間一緒に寝ながら食べながら集会を導きました。 강사가 저 하나니까 뭐 아침부터 그냥 밤 9시 10시까지 혼자 다 해야 돼요. 講師が一人だったの、先生一人だったので朝9時から夜9時まで一人で全部語らなければなりませんでした。 그런데 내가 지금 이와 같은 얘기를 해줬어요. ところが今のような話を語ってあげました。 그런데 거기에 참여한 분들 가운데는 목회가 너무너무 안 돼서 완전히 포기한 사람들이 있어요. ところがその時そこに出席した方々の中にはどうしても牧会ができないから諦めたい心を持って参加した人もいました。 그래서 이제 마지막으로 한번 이 정필도 목사님 이 세미나에 한번 참석하자 하고 온 분들이 있어요. 이미 목회는 다 포기하고. それで牧会は諦めて最後にジョン・ピルト牧師先生のメッセージ一回聞いて終わろうと思って来た人がいました。 그런데 그 중에 한 분이 어떤 분이 있었냐 하면 목사님이 이제 7개를 범한 거예요. 딴 여자와 간음을 해서 그것이 이제 들통이 나가지고 이제 사모가 당신 같은 사람이 어떻게 목회를 하냐 하고 막 그냥 막 그래서 이제 목회를 할 수 없게 된 거죠. その中にある先生がいらして第7の戒めを犯してしまってつまりみだらな振る舞いによってそれ以上牧会ができないそういう状態にいました。牧師夫人からもあなたのような人は牧会し続けていけませんよと言われたそうです。 그러니까 이 목사님이 설교도 할 수가 없어요.
자기 와이프를 보기만 하면 설교 잊어버려 그냥. それでその牧師先生はそれ以上メッセージが語られなくなりました。なぜなら語っているうちに牧師夫人を見たら忘れてしまうんですね。メッセージ語る内容。 그 와이프가 그냥 성도들 앞에서도 목사님한테 막 야단하니까 그 교회가 꼴이 뭐가 되겠어요. それから牧師夫人は信徒の前でも牧師先生を叱っているからその教会はでたらめな状況になりました。 그러니까 저 목사님도 포기한 거예요. それで牧師先生も諦めつついたん 그런데 です。 참석을 한 거예요. そして 저한테. そういう状況の中でセミナーに出席したんですね。 그런데 이제 수요일 날 새벽이 됐어요. そしているうちに水曜日の蒼天の時になりました。 그 전날 밤에들 화요일 날 밤에들 기도들 많이 했어요. その1日前の火曜日の夜皆さんがたくさん祈りました。 그런데 그 목사님 사모가 이제 수요일 날 아침에 혼자서 그 수양관 안에 있는 그 예배당 거기 들어가서 이제 기도를 했어요. その後その牧師夫人が収容館の中の一つの部屋に入って一人で祈っていたそうです。 그때 성령께서 말씀하셨어요. その時聖霊様が語ってくださったんです。 네 남편의 죄에 대해서 다시는 얘기하지 마라. あなたのその主人に夫の罪に対して二度と言うな。 저한테 설교 들으면서 간증은 들었는데 자기에게도 그렇게 성령이 찾아와 말씀하시는 걸 처음 체험한 거죠. 先生のメッセージの中で聖霊様が私たちに望んでくださり語ってくださるんだという話を聞いたんだけどその奥さん自分自身にもそういう体験が来たのは初めてだったんです。 남편을 책망해야 할 것 같은데 아니에요. 오히려 남편을 자꾸 괴롭히는 이 아내를 성령이 책망하신 거예요. 聖霊様は罪を犯したそのご主人の先生を叱られるのではなく常に裁いているその牧師夫人に尋ねていらして指摘してください。